শুনতে তো খামোশ আমি প্রমিস করি আর ট্রান্সলেটটা তো হলো বলি আর আমি কোথাও খাইছি বেঙ্গল মাতি আমি ভাত না हाउस की इंग्लिश माती ना को गोर कोई अम्मी मैं इंग्लिश से बात करता हूँ तो हाउस बोलती हूँ और तू अम्मी बोलो फारसी दा हाउस बोलो बेना फोटो बहुत दा कोते गोरी तक खेओ कोई ना केनो गेओरते थोड़े गुड़ गड़ সিনে আর ব্লকে হাউস সিনে না গড় সিনে সবটা তোর তো করে কিছু মাথায় দেখবে না জানিস আমি তুই পাগল হ্যাঁ আমি পাগল তো পাগল কুত্তা তো পাগল তুই পাগল টিকা চাঙ্গু দাঙ্গা